గైస్ టాస్క్ ఫామ్ హౌస్ లో ఫ్యాన్స్ గైస్ సబ్స్క్రైబర్లు ఏం పేరు అమ్మా నిజాం ఓకే నిజాం రాజులు మనం చుట్టాలా ఏంటి ఏం పేరు నాన్న నీ పేరు నాని ఇన్ని నాని అంటాం అయితే ఓకే కంపల్సరిగా రాజంతో చెప్తాను ఇగో నాని అని చెప్పాను వీడియో కూడా చూపిస్తా నీ పేరు ఏం పేరు నాన్న సతీష్ వీళ్ళంతా రాజానికి బిగ్ ఫ్యాన్స్ సహారా కూడా సో గైస్ యాక్చువల్లీ మా వైఫ్ శ్రీమంత ఫంక్షన్ అయిపోయింది కదా సో ఆ ఫంక్షన్ అయిపోయి మేము ఎలా వెళ్తుంటే వి మెట్ ఏ బ్లాగర్ యాక్చువల్లీ సో హాయ్ సార్ హాయ్ హలో సో ఆప్కా నామ్ మేరా నామ్ ప్రాంగన్ హై ప్రాంగన్ ఎన్ జి ఏ అండి యా ఇట్స్ యువర్ నేమ్ అచ్చా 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 సో ఆప్కా యూట్యూబ్ ఛానల్ ఖోలి హై నా ఆర్ నహీ అభీ నహీ మైనే ఖోలా నహీ అభీ బట్ ఐ హావ్ ఎ ప్లాన్ టు ఓపెన్ ఇట్ ఇఫ్ సో వాట్ వుడ్ బి ద నేమ్ I need to think it. You need to think it. So okay. connect with you. Yeah, you want some water? Thank you so much. Thank you. Thank you. Thanks for the water. No worries, yaar. So, guys, so bike mein altar mata sir actually. He's trying to take a document it seems, not a YouTube channel. I thought like maybe mana Telugu vallu evarana YouTuber ayyunnachana I stopped him. So, but he is taking documentary film. So, sir, what is this documentary film about? Yeah, so basically I am doing a long ride, a solo ride from Bangalore. I stay in Bangalore. Ride. Okay. Yeah, I stay in Bangalore. Okay. So I am going from Bangalore to Assam. Assam. So I am basically from Assam. Okay. Okay. So I am going to Guwahati. Uh-huh. So over there I have a plan of staying 2 months. So I will just try to explore the Northeast. Okay. Being from the Northeast, I haven't explored it yet. Okay. So I have been most of the South Indian places because I am staying in Bangalore from almost. 13 years. Okay. Yeah. Oh my God. So where this whole documentary will be coming? So basically, I told you is like I will be opening one YouTube channel. Okay. So in that YouTube channel only it will be coming. Okay. But as of now, I haven't thought of the name. Mm-hmm. I need to think of a name and let me reach once or some. Okay. You have any Instagram? I have Instagram. Yes. Just give your name so that we will follow you. Sure. Definitely. Whenever you start a YouTube channel, just drop there. Definitely. So I have 2 Instagram channel. I am a photographer also. So one is Prangan Photography, PRANGAN PHOTOGRAPHY, Prangan Photography. So where I does all my professional photography like wedding shoots and all those, you know. Okay. And other one which I do the travel blogging and all those. So that is called as Travel Freak Photographer. Travel Freak Photographer. Yeah, you can search me as a Prangan, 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 and then you will find me there. Okay. Okay, thank you. So this is a small gift from me. You are sweating. That's so nice. You are sweating so. Thank you so much. Okay. Thank you so much. Happy journey, bhai. Thank you. Have a safe journey. Okay. Thank you so much. You do all the best for your YouTube channel and everyone wherever you are going. Thank you. హలో గైస్ బై అందరూ కూడా కలవడానికి పొద్దున్నే కార్లు చేసి ఫుల్ నిలబడింది వాళ్ళు ఇక్కడ అందరు మన వాళ్ళు అంతా వచ్చేది ఇక్కడ అంకల్ ఫ్యాన్ అంట అంకల్ గుత్తి అంట రైల్వే డిపార్ట్మెంట్ అంటే 99 జోకర్ వైటి అలాగే మన పొద్దున్న వచ్చేసారా మన వాళ్ళందరూ ఒకటి మీటర్ చూస్తారా ఊరు పంపించాక ట్రిప్ల తిరుగుతానంట విముక్తి లేదు ఏంది గైస్ ఇది నా వల్ల కావట్లేదు అన్న లేదు కొట్టండి అయ్యా 10K తొందరగా నేను ఊరిపోతా ఇంకో ఫ్యాన్ అన్నం చూసి కార్ ఆపేసినాడు
ఏవి అన్నం చూసి హాయ్ బ్రో హౌ ఆర్ యు బ్రో ఆ సూపర్ బ్రో వెల్కమ్ బ్రో బాగున్నా నైస్ టు మీట్ యు బ్రో నైస్ నారా డాడీ అంకుల్ ని గెలిస్తే మరి స్టెప్ వేయాల మరి రోడ్ లోనే స్టెప్ అన్న ఒక స్టెప్ స్టాండ్ తొందరగా స్టాండ్ వేసి ఒక స్టెప్ ఏం కాదు పోయి ఏయి పోయి ఏయి త్వరగా స్టాండ్ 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 అలా తన చెయ్యి చెప్పే ఒకటి ఏదంకుల్ మీ ఫ్యాన్స్ మిమ్మల్ని చూస్తానే ఊపు మావలేదు అదే అదే ఓకే బ్రో బాయ్ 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 ఏం పేరు బ్రో మీ పేరు వినయ్ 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 బాయ్ వినయ్ టెన్ మిలియన్ అయిపోవాలా మరి అన్నయ్య చెప్పు ఒకసారి అన్నకి 10 మిలియన్ అయిపోవచ్చు సారి 1 మిలియన్ బాయ్ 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 10 మిలియన్ 1 మిలియన్ హాయ్ గైస్ సో ఇది సబ్స్క్రైబర్స్ అందరిది కలిపి బ్లాగ్లో వస్తుంది అనమాట సో ఇవాళ మన ఇంటికి ఒక సబ్స్క్రైబర్ అయితే వచ్చారు తన పేరు అనుదీప్ అనమాట హైదరాబాద్ నుంచి వచ్చాడు సో బ్రో అయితే కనుక నాకు ఒక గిఫ్ట్ అయితే కూడా తీసుకొచ్చాడు అనమాట సో తన మాటలోనే వినేద్రి గాని ఒకసారి బ్రోకి అయితే చూపిస్తా కెమెరా హాయ్ బ్రో చాలా హ్యాపీగా ఉంది అన్న మిమ్మల్ని కలవడం అరే థ్యాంక్ యూ బ్రో లైవ్లో మీరు ఎలా మాట్లాడతారో అంతే ఫ్రీగా ఉన్నారు చాలా అరే అరే మీ డాడీ అయితే అసలు ఫుల్ ఓపీ అన్న మార్నింగ్ నుంచి అడిగి మరి నేనే సారీ ఇంకా లైవ్లో బిజీ అయిపోయి కల్లేపోయాను నేను ఇప్పుడు కలిసాను నేను మీకోసం అది కూడా వెయిట్ చేయలేము అన్న అరే అరే థ్యాంక్ చాలా హ్యాపీ అన్న అసలు మిమ్మల్ని కలవడం అరే లవ్ యూ బ్రో మీ అయితే ఓపీ అసలు పొద్దున కూడా రాజమండ్రి ఎట్లా నచ్చింది మరి సూపర్ అన్న రాజమండ్రికి ఏంటన్నా మీరున్నారు రాజమండ్రి ఇంకా తోపు అసలు థ్యాంక్ యూ అన్న థ్యాంక్ యూ హైదరాబాద్లో ఎక్కడన్నా హైదరాబాద్ మా మల్కాజ్గిరి అన్న మల్కాజ్గిరి ఓకే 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 సో మన బ్రదర్ యాక్చువల్లీ ఏంటంటే మార్నింగ్ వచ్చాడు గైస్ మార్నింగ్ వచ్చాడు పొద్దు నుంచి పడుకోలేదా ఏటన్నా ఏదో గిఫ్ట్ తీసుకొచ్చావు మళ్ళీ నచ్చదో లేదో సో గైస్ మనోడు ఏదో గిఫ్ట్ తీసుకొచ్చాడు అనమాట హైదరాబాద్ నుంచి అన్నా థ్యాంక్ యూ అన్నా మరి ఓపెన్ చేయమంటా మరి ఓపెన్ చేయండి అన్న బాంబ్ మేము ఎట్లా ఊరకండి అన్న మేము పైన వేస్తాం బ్రో ఈ మధ్యన గిఫ్ట్ ఓపెన్ చేయాలంటే టైం బాంబ్ అన్న టైం బాంబ్ ఓమ్మో పెద్ద బాంబ్ పెట్టాలి అయితే పర్లేదు సబ్స్క్రైబ్ ఇచ్చారు కదా పర్లేదు అభిమానంతో పేలిపోతాం ఓపెన్ చేయగానే పేలిపోద్దాం ఓపెన్ చేయగానే పేలిపోద్దాం సరే అభిమానంతో పేలి చేసే బ్రో ఎప్పుడు మీరు రావడమే గొప్ప బ్రో మాకు ఎంత దూరం నుంచి వచ్చాడంటే కదా హైదరాబాద్ నుంచి వచ్చాడు అనమాట స్పెషల్లీ నా గురించి వచ్చాడు మనోడికి కొంచెం చిన్న ప్రాబ్లం ఒకటి ఉంది అది వాళ్ళది ఏదో సాల్వ్ చేయడానికి వాళ్ళ ఊర్లో ఏదో సైట్ కూడా ఏదో ఉందన్నమాట చుట్టాలదే ఇందాక ఎంపి భరత్ గారితో మాట్లాడి రేపు పొద్దున్న రచ్చబండ కార్యక్రమం రమ్మన్నారు మనోడే మాట్లాడాడు ఏమన్నా నువ్వు మాట్లాడావు కదా ఫోన్ భరత్ గారు మాట్లాడారు ఏమన్నారు రేపు రేపు పొద్దున్న ఇవాళ నైట్ ఉంటాడు రేపు పొద్దున్న నేను పంపిస్తాను భరత్ గారితో మాట్లాడితే భరత్ గారు సాల్వ్ చేస్తాను రమ్మన్నారు ఎంపీ భరత్ గారు ఆ రచ్చబండ కార్యక్రమం దగ్గర ఆ రచ్చబండ కార్యక్రమం దగ్గర నువ్వు లాగ్ తీసుకున్నా భరత్ గారితో సో గైస్ గిఫ్ట్ అయితే ఇదిగోండి మనది చూసేద్దాం మరి గిఫ్ట్ అయితే కనుక ఏంటనేది సో చూద్దాం వామ్మో అమ్మ ప్లే బటన్ వేస్తాడు అప్పుడే యూట్యూబ్ నుంచి రాలేదు అప్పుడే పంపించేది ప్లే బటన్ గోల్డా వామ్మో వన్ మిలియన్ సబ్స్ వేస్తాడు అప్పుడే అమ్మ అప్పుడు అప్పుడే వేస్తాడు బ్రో ప్రెసెంటెడ్ టు సహారా వైటీ ఫర్ పాసింగ్ 1 మిలియన్ సబ్స్క్రైబర్స్ ఫర్ సహారా హార్డ్ వర్క్ అండ్ డెడికేషన్ అంట ఫోటో ఇంక నాకు యూట్యూబ్ బటన్ అక్కర్లేదు బ్రో బ్రో ఇలా అని చెప్పుకుంటే ముందే నేను అన్బాక్సింగ్ 1 మిలియన్ ప్లే బటన్ అని పెట్టేస్తాం కదా సరే టైటిల్ అదే పెడతాలి అన్నా ఏందన్నా నువ్వు చూసి మొత్తం మన వాళ్ళు అందరూ చెత్త కొట్టేస్తారు అది
యూట్యూబ్ నుంచి ప్లే బటన్ రాకపోయినా మన ప్లే బటన్ నాకు ఇచ్చేసారు అప్పుడు కోల్డ్ ప్లే బటన్ మామూలుగా లేదు కదా అసలు అన్నా ఫాంట్ కూడా యాస్టీజ్ అలాగే పెట్టావన్న ఫాంట్ కూడా నువ్వే గ్రేట్ రా ఎందుకంటే యూట్యూబ్ నుంచి గోల్డ్ రాకుండానే సబ్స్క్రైబర్స్ అభిమానంతో గోల్డ్ వచ్చేసింది యూట్యూబ్ నుంచి గోల్డ్ ప్లే బటన్ రాకుండానే సబ్స్క్రైబర్ అభిమానంతో ఒకటి వచ్చేసాడు బ్రో గోల్డ్ ప్లే బటన్ నా డెడికేషన్ ముందు ఇట్లాంటివి చాలా తక్కువ తెలుగు కమ్యూనిటీ చాలా ప్రౌడ్ అన్న అసలు ఇంకా ప్రౌడ్ అన్న మాట కూడా చాలా తక్కువ అసలు అంత మీ గెటప్స్ ఐ గెటప్ అయినా మళ్ళీ కేరళది ఒకటి ఉంటుంది కదా పెద్ద కిరీటం ఉంటుంది గెటప్ అయినా కథకళి మళ్ళీ దాని తర్వాత కాలకీయ గెటప్ వేసారు 200 స్పెషల్ అన్ని గెటప్స్కి అసలు లెన్స్ ఐకి కూడా గెటప్ అసలు ఓపీ అన్న అసలు మీరు ఓపీ ఫ్యామిలీ అన్న అసలు ఫ్యామిలీ సపోర్ట్ అయినా కానీ సూపర్ అన్న అసలు ఖచ్చితంగా వస్తా హైదరాబాద్ అయితే మటుకు మల్కాజ్గిరి అంట మల్కాజ్గిరి దగ్గర ఉంటే కనుక మనోడు బుద్ధి అండి అదే అభిమానంతో మనోళ్ళు ఉంటే మల్కాజ్గిరిలో ఉంటాడు అంత అవార్డు తీసుకొచ్చాడు నాకు విధా అన్న సో చాలా గైస్ అయితే మరి వెళ్తాను మనోడు కొంచెం ముచ్చట్లు పెట్టుకుని మాట్లాడుకుని చాలా అయితే మరి కీస్ మరి గుర్తుపెట్టుకుని మీ కన్నా తోపారు బాయ్ బాయ్ అన్న గైస్ సో ఇంకా నేనైతే ఇంకా టాస్క్ ఇంట్లో ఉన్నాను అయితే ఒక ఒకళ్ళ చేతం పంపించారన్నమాట పార్సెల్ కృష్ణ చల్లా గారు పంపించారంట అన్న లోపల రాన్న సో కృష్ణ చల్లా అన్న మరొక సర్ప్రైజ్ తీసుకొచ్చి మాకైతే ఎవడైతే పంపించారనమాట మార్నింగ్ మధ్యాహ్నం లైవ్ స్ట్రీమ్లో ఒక స్వీట్ పార్సెల్ అయితే పంపించారు అన్న ఇప్పుడు ఏం పంపించారు నాకు చల్లాన్న అన్న చల్లాన్న ఏందన్న నువ్వు ఏందన్న నీ అభిమానం అనంతపూర్ వచ్చాను మీ ఊరే కరెక్టే మీ ఊర్లో వచ్చారని చెప్పేసి నువ్వు మలేషియాలో ఉన్నా సరే నాకు పంపించిన ఏంటన్నా అన్న నిజంగా నీ అభిమానానికి హ్యాట్స్ ఆఫ్ అన్న లవ్ యూ అన్న అన్న ఏం పంపించారు అన్న ఓనిక స్వీట్ సో అనంతపూర్ ఫేమస్ స్వీట్ ఓనిక సో థ్యాంక్ యూ అన్న ఓనిక స్వీట్ అయితే పంపించామంట టేస్ట్ చేసి నేను ఖచ్చితంగా చెప్తా అన్న లవ్ యూ అన్న లవ్ యూ ఫోన్ చేస్తా నాకు అసలు ఫోన్ ఎత్తానా ఫోన్ ఎత్తానా అనంతపురం వాళ్ళు ప్రేమ దెబ్బ సారా ఫ్యామిలీ అబ్బా సో అన్న టేస్ట్ చూసి చెప్తా అన్న థ్యాంక్ యూ అన్న నీ పేరు అన్న హరికృష్ణ అన్న ఓకే థ్యాంక్ యూ సో మచ్ సో పంపించారు థ్యాంక్ యూ అన్న థ్యాంక్ యూ అన్న సో ఇక్కడైతే మేము చిన్న షాపింగ్ అయితే ఆగామన్నమాట హైదరాబాద్లో ఆగిన తర్వాత ఇది జరిగింది బాయ్స్ అందరూ కూడాను వచ్చారన్నమాట అంటే ఈ ఏదో మీకు తెలిసి అందరికీ గుర్తుపెట్టారా అంటారు ఎలా ఉన్నావు జుట్టింగా పెంచినాడు ఇంకా ఇది మా బామ్మది బట్టల షాప్ ఇది చూసుకోండి వచ్చేస్తే సహారా డిస్కౌంట్ అని చెప్పి రాజరాజేశ్వరి శ్రీ రాజరాజేశ్వరి లొకేషన్ వచ్చేసి ఏమో తెలీదు ఒకవేళ డిస్కషన్ ఉంటాయి టాప్ చుట్టు ఆపోజిట్ వరలక్ష్మి ఏందన్నా నువ్వు యాడికి వచ్చిన వర్షం ఏందన్నా ఈ టార్చర్ అది రెయిన్ రెయిన్ స్టార్ బ్రో వాట్ ఇస్ నువ్వు స్లీపింగ్ స్టార్ నేను రెయిన్ స్టార్ వాట్ ఇస్ దిస్ న్యూసెన్స్ ఆఫ్ ఇండియా అన్న నువ్వు క్రియేట్ చేస్తావు మరి నువ్వు న్యూసెన్స్ ఏంటి మరి నీ కార్ లో కూర్చొని పడుకుంటా అంటే అది వేరే అన్న ఇది వేరే పడుకో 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 నువ్వు స్లీపింగ్ స్టార్ ఇది నేను రెయిన్ స్టార్ ఫిక్స్ ఆ పెరిద పెట్టారు మనకి ఆల్రెడీ అంటారు అంటారు మొత్తం మారిపోయాడు అసలు రిషి బాగుంది జుట్టు అది కూడా చాలా బాగుంది రిషి మామూలు కాదు సో హంటర్ అండ్ రిషి కళ్ళడానికి అయితే వచ్చారు అండ్ మనోడు గుర్తున్నాడా మనోడు రోహిత్ రోహిత్ హాయ్ హాయ్ సో మనతో పాటు వేరే వాళ్ళు వచ్చారంట అన్న హాయ్ అన్న
సూపర్ రైడ్ చెప్పరా ఎక్స్యూట్ వేస్తాను ఎక్స్యూట్ డబ్బులు ఇచ్చి నేను పంపిస్తాను సిగ్గుపడి వర్షంలో అంటున్నాడు పెళ్లి చెప్పులు రేపు పొద్దున వెళ్తే ఎలాగా మాస్టర్ చెప్తా అయ్యా ఏమన్నా సిగ్గుపడుతున్నా బ్రో బ్రో పేరేంటి బ్రో హరీష్ బ్రో హాయ్ బ్రో నమస్తే రేపు పొద్దున ఫస్ట్ ఎయిడ్ అయితే కష్టం అన్నా మరి ఆ పిల్లోడు వచ్చి గర్ల్ ఫ్రెండ్ కి నేను బయటికి పోతున్నా మా పేరెంట్స్ అని చెప్పి వచ్చినాడు లోపల వస్తాను నా పేరెంట్ అన్నా చరణ్ చరణ్ అన్న నా ఆయన నమస్తే మిత్రులందరూ కూడా మిస్టర్ టాస్క్ లైక్ అండ్ సబ్స్క్రైబ్ చేయండి మీ అందరికి కూడా ఒక జత ఒక పట్టు చీర అన్ని కూడా టాస్క్ ద్వారా అంతే నేను ఇప్పించాను పెళ్లి అయినాక వీళ్ళందరికి పెళ్లి అయితేనే పట్టు చీర వచ్చేస్తుంది వాళ్ళని పెళ్లి కాకుండా సెటప్లు కూడా పెట్టారు వాళ్ళకి ఇప్పించండి పంజాబ్ డ్రెస్ లో పంజాబ్ డ్రెస్ లో డిస్కౌంట్ ఇప్పిస్తాం మాకు మహమ్మద్ గారు షాప్ కూడా సేల్ అవుతుంది బాగా డిస్కౌంట్ వస్తుంది అన్నకి సబ్స్క్రైబర్లు అవుతారు వీళ్ళు ఖుషి అవుతారు సో అందరూ బెనిఫిట్ అవుతారు సో అది గైస్ మ్యాటర్ అయితే కనుక హాయ్ గైస్ సో ఇక్కడే మేము సరదాగా టిఫిన్ కోసం ఆగినాం అనమాట చాలా మంది వచ్చారు అండ్ మన భయ్య కూడా వచ్చాడు అనమాట మన భయ్యని స్పెషల్ గా తీస్తున్నాను ఎందుకంటే మన భయ్య ఇప్పుడే ఫోన్ తీసుకున్నాడు కొత్త ఫోన్ కొత్త ఫోన్ అరే బ్రో బిగ్ ఫ్యాన్ బ్రో హాయ్ బ్రో హాయ్ బ్రో సో మన వాళ్ళు ఇంకొకరు ఎవరు వచ్చి సబ్స్క్రైబర్ ఆగారు హాయ్ బ్రో నీకు పేరు శశి బ్రో శశి బ్రో అరే హాయ్ బ్రో హాయ్ బ్రో ఇంకేటైనా విషయాలు ఇట్లా చూసి వచ్చిందమ్మా మేము ఇట్లా పోతున్నాము అదే నేను చూసిన అంటే అప్పుడు వీడేమో ఆయన అంకల్ తెలుసా బ్రో అంకల్ తెలుసా అది అంకుల్ అంతా చూడదంట అరే బ్రో ఒక్కటి బ్రో ఫస్ట్ టైం బ్రో నాకు ఒక మంచి హోప్ అయితే వచ్చేసింది అన్న మన ఛానల్ బతుకుంటాయి అన్న అది మన ఛానల్ బతుకుంటాయి అన్న చూపి చూపి అన్న చూడండి ఎంత దూరంలో నేను అసలు తెలియదు అంట తెలియదు ఫస్ట్ టైం ఇది నా జీవితంలో ఫస్ట్ టైం అన్న థ్యాంక్ యూ సో మచ్ అన్న ప్రతి ఓడు వచ్చి నన్ను కలుకుంటా డాడీ ఫ్యాన్ అని నోటిఫికేషన్ లవ్యాన సో అది గాయ్ సో మన వాళ్ళతో కాసేపు ముచ్చట్లే పెట్టుకుంటాను అరే ఇంకోలాగారు బ్రో ఇప్పుడే అరే మీటప్ అయిపోయేదాకా ఉంది హాయనా సో గాయ్ మన వాళ్ళు వస్తున్నారు అన్న హాయనా పేరన్నా సతీష్ అన్న హాయనా నమస్తే నమస్తే వెల్కమ్ అన్న ఏంటన్నా విషయాలు చెప్పాలి ఇలా చూసా ఆగేవా తిప్పొచ్చావా అరే బాగా చూసా బ్రో ఏం తెలుసా అన్న అంకుల్ ఇష్టం నేను ఇష్టం అంకుల్ అన్న అన్న నువ్వు ఒక్కడికైనా నాకు ఇష్టం అన్న ఈయన కూడా నాకు అనవసరం అన్న ఈయన కనిపిస్తే నాకు కొట్టండి అన్న సంబంధం లేదు మాకు ఇదిగో మా ట్రూ ఫ్యాన్ ఇక్కడ ఉన్నాడు మా వాడు మా వాడు ఏడు ఉన్నాడు ఈడు కూడా సతీష్ బ్లాగ్స్ అంటారా కామెంట్ పెడతా ఉంటాడు నాకు గుర్తుంది బ్రో కరెక్ట్ గా అంటే నాకు ఐడియా రాట్లా టీపీ నీదే ఉంటది లవ్ యూ సహారా డాడీ అని పెడుతుంటారు రా నాకే మరి ఇంకేం చెప్పను నీకు అది హైదరాబాద్ లో తప్పిపోతే నాకే చెప్పండి నేను లైవ్ తీసి చెప్తాను తప్పిపోతే అంట మరీ బాగుంది బ్రో అసలు సో ఇంకా మన వాళ్ళతో సబ్స్క్రైబర్స్ తో మనం ఒకసేపు ముచ్చట్లు పెట్టుకుని వీళ్ళు గో అనమాట సో అది మ్యాటర్ అన్న ఇంకా ఇద్దరు హాయనా సాకేత్ గాయస్ ఇందాక కార్ చూసారు కదా కియా కార్నివల్ ఆ కార్ లో వచ్చిన వాళ్ళు అన్నమాట
सो चलो गाइस मनोल तो कोसे मुच्छट्लेदे पेट्टुकोनी बयलुदेरदाम चलो अयिते मरि बयलुदेरदाम बाय सो गाइस मनोल तो पाटु मन रोहित भाई कदा रोहित भाई अंड अलागे सो वीलिदर कार दिगर लेट कमर्स सो नालागे स्कूल लेट इकट्ठ सो मन को मुच्छ मैं बैलदा चलो भाई सारा ना आलोच फोटो సరేనా ఆయన ఫోన్ అంట ఇచ్చేస్తున్నా ఆయన ఫోన్ అంట ఇదో ఇది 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 మోమోస్ మోమోస్ మన సబ్స్క్రైబర్స్ అందరికీ కూడాను మోమోస్ ఫ్రీగా అయితే గనుక మన వాళ్ళు కాంప్లిమెంటరీ కింద ఇస్తున్నారు ఆయన కూడా మన సబ్స్క్రైబర్ అన్నమాట సో మన వాళ్ళకి మొత్తం అందరికీ కూడా మోమోస్ ఆయన ఇస్తారన్నమాట సో బిగ్ షౌట్ అవుట్ టు దెం మ్యాచ్ బాక్స్ సో మీరైతే గనుక డ్రైవ్ ఇన్కి వస్తే గనుక డిస్ట్రిక్ట్ డ్రైవ్ ఇన్కి వస్తే గనుక ఖచ్చితంగా మీరు మ్యాచ్ బాక్స్ షాప్ విజిట్ చేయడం మర్చిపోద్దు మన భయ అన్న భయ సో మా భయ అన్నమాట భయదే షాపు భయ మా వాళ్ళు వచ్చిన వాళ్ళకి అందరికి కూడా మంచిగా మరి మోమోస్ వేసేవాళ్ళే సో చెప్ మరి వాళ్ళు మా వాళ్ళు కొంచెం తక్కువ అయితే ఎక్కువ వస్తారు మరి చెప్పు సో వచ్చేసేయండి సో మ్యాచ్ బాక్స్ అన్న నిజం చెప్తున్నా టు బి ఆనెస్ట్ నాకు చాలా బాగా నచ్చాయి చాలా చోట్ల మోమోస్ సరిగ్గా అవ్వక ఉంటాయి బట్ మొత్తం ఫుల్ ఫ్రై అయ్యి చాలా బాగుందన్న డ్రై మోమోస్ సూపర్ ఉన్నాయి టేస్ట్ కూడా లోపల చాలా బాగుందన్న సో బిగ్ షౌట్ అవుట్ టు దెం మీరైతే విజిట్ చేయడం మర్చిపోద్దు ఆటం తొండాటం.